사바나캣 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 서벌과 고양이 사이에서 태어난 사바나캣 안내해줄거야 문으로 달라고 안내해줄거야 화려하면서 문이 열리네요 그대가 들어줘 파라 소리들 스톱 원래 엄마는 우리 벨벳, 벨벳이 엄마예요 청취 먹자 이리와, 나와 흰아, 청취 먹자, 청취 가자, 가자 가자, 가자 흰아, 청취 처음에 새끼를 낳았을 때 처음부터 끝까지 캐니가 함께 했었고 그러면서 자기 새끼인 줄 캐니가 착각하는 것 같아요 아직까지 캐니가 착각하는 것 같아요 흰아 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 조용히 외국인 음원 외국인 아기 외국인 아기 내일도 외국인 아기 애기좀 차게 여기서 기림만 하자 외국인 아기 외국인 아기 외국인 아기 외국인 아기 그래도 좀 희망이 보이는 것 같아요